ดปลาทูเค็มพี่น้อง กับแกงเห็ด เห็ดหยังแม่ รวม เห็ดรวมครับผม แค่ว่าเอาใส่ตู้เย็นไว้ นึ่งแล้วก็ใส่ตู้เย็นไว้ เวลาอยากก็เอามาแกง สวัสดีจ้าพี่น้องจ้า มากินข้าวนำกัน แกงเห็ด แกงเห็ด ทอดปลาทูเค็ม ไปไสล่ะ ไปนำป้านวล ฮะ ให้บ่ สวัสดีนะครับ แม่จ๋า แม่จ๋าอยู่ แม่จ๋า แม่จ๋า เพิ่นงอแง เย่บ่เล่นนำ มา มา มาเนี่ย อร่อย ฮะ มันให้ งอแง เลี้ยงโตนก็เลี้ยงโตนอยู่ดอก ยามดื้อก็ดื้อ นวลอุ่น โอ้ย เรื่องปลาเลย จำมา ขอจิตร่อง จำ โอ้ย เขาเจ้าแฮงว่าข้อยเมาเหล้าอยู่ หึ เขาเจ้าแฮงว่าข้อยเมาเหล้าอยู่ เมาเหล้าอยู่ไส เอาเหล้าอยู่ไสมากิน เขาเจ้าว่า เจ็บแขนสิตายก็ยังสิกินเหล้าอยู่เนาะมัน จักหน่อยบ่ได้กินเหล้าเด้อพี่น้อง อาจจะเป็นเพราะว่า หน้าเราคือคนเมาปานนั้นบ่ บ่แม่น อาจจะเป็นเพราะว่าบางเทื่อเนาะ สมองบางเทื่ออาจจะ มันถืกไฟช็อตรุนแรงแหม มันอาจสิบำๆ เบ้อๆ อาจสิสติคือจั่งปลานั่นล่ะ ว่าเต็มร้อยติ คือจั่งคนถืกทุบหัวทุบหยังมาจั่งซี้นั่นแหม มันก็อาจจะสมองก็บ่เต็มร้อย บ่อันหยัง อันลางเทื่อก็เว้าไปเรื่อยๆ คือจั่งคนเมาเหล้าเมาหยัง ก็กราบขอโทษหลายๆ ครับผม เนาะ บางคนที่เข้ามา เพิ่นบ่ฮู้ เพิ่นก็ว่า ไงว่า เจ็บแขนเจ็บหยัง มันมาสิเซาจักเทื่อกินเหล้าว่าซั่น แต่หน่อยบ่ได้แตะเหล้า บ่ได้แตะยาสูบ ตั้งแต่ป่วยมา อยู่ในความกำกับดูแลของเมีย ของคุณหมอ 3 มื้อไปหาหมอเทื่อหนึ่งพี่น้อง บ่มีโอกาสได้สังสรรค์ บ่มีโอกาสได้นั่นดอก ถึงมี ก็ไปร้านค้า แค่ว่าเห็นขวด เห็นเขาเจ้าแช่เบียร์ว่า "เฒ่า คิดอยากอยู่บ่" ว่าซั่น แค่ถามเนาะ "โอ้ย อย่ามาใกล้เฒ่าๆ เอ้ย" ว่าซั่น บ่ กะสูบ เห็นเขาเจ้าสูบจักหน่อยก็บ่ขิวบ่หยัง แต่ว่าก็บ่คิด มื้อ นี้วันที่เท่าไหร่นี่ บ่แม่นมื้อนี้บ่ไปหาหมออะ มื้อนี้วันที่ไหน มื้อนี้วันที่ 3 บ่ มื้ออื่น เอ้า มื้ออื่นไปหาหมอ มื้ออื่นแจกไส้กรอก แจกกับเจ้าก็แจกเนาะ เจ้าก็ยามมื้อเช้าก็ย่าง จัดใส่ถุง ใส่ถุง เจ้าก็ ไปคราวเดียวจั่งซี้ ชั่วโมงหนึ่งพุ้นเด้อข้อย เพิ่นเป็นห่วง เพิ่นแบบนั้นน่ะเนาะพี่น้อง บ่แม่นเพิ่นสิคิดว่าแต่น้อยเมาเหล้าแหม อ๋อ เฮ้ย นั่นน่ะ ก็สีหน้าหน้าตามันก็เป็นคนทรงนี้ บางเทื่อแรงกระตุ้นแรงไฟ มันเฮ็ดให้สมองสมองช้าลงหรือเสียช้า ก็กราบขออภัยหลายๆ ครับผม จั่งนั้น ไม่ได้ดื่มจริงๆ ครับผม สามมื้อดี สี่มื้อไปหาหมอ ไปหาหมอยามใดนี่ คุณหมอวัดความดันนี่ ความดันสูงทุกทีเลย เขาบอกว่าต้องนั่งเซาเมื่อยก่อนนะ แกงเห็ดเผาะ เบิดแล้ว รอบสุดท้ายแล้ว เว้าพื้นแต่กี้นะ กินมื้อละสองสามขวด กินก็กินอีหลี ยาสูบ สูบ พี่น้อง แปลว่าจั่งสิบ่เชื่อว่า คนคนหนึ่งสามารถเลิกยาสูบบ่ได้อาศัยอีหยังเลย จักปุ๊ดเลย เข้าโรงพยาบาลก็เซาทุกอย่าง เมียขอ ก็หยังว่าติ ไปเห็นโรคเห็นภัยในโรงพยาบาลเนาะ เห็นเขาเจ้าเป็นนั่นเป็นนี่ คิดใส่เจ้าของหั่นน่ะ ถ้ากลับมาเป็นเจ้าของ ก็คือสิทรมานอย่างนั้นหั่น ก็เลยอยากให้ลาวเลิก ก็เลยว่า เฮ้ย เลิก เซาขาดซะเฮ้ย บ่ต้องกลับไปดูดอีกดอก บ่ต้องกลับไปกินอีกดอก บ่ต้องกลับไปดูดอีกดอก ในเมื่อมันผ่านจุดนั้นแล้ว หรือว่ายังอยากอยู่บ่ ก็เลยถาม ลาวก็ว่าลาวบ่อยาก สูบยาตั้งแต่อยู่อนุบาล 2 พี่น้อง สูบยาเป็นตั้งแต่อนุบาล 2 นี่ อายุ 41 ปีแล้ว สูบยามาแต่อนุบาล 2 เชื่อบ่ เกินไปพุ่นล่ะ อนุบาล 2 ปานวนคือว่าเจ้าดูดนมอีแม่อยู่ อยู่ฮอด ป.1 พุ่น ปานวนว่า ดูดนมแม่อยู่ฮอด ป.1 พุ่น แม่น แม่ไปส่ง แม่เอา ฮอดยามเที่ยงแม่ก็ เอานมไปส่ง เอานมไปส่ง ไปนั่งดูดกระต้าวกระต้าวอยู่ข้างกกเสา ถูกต้อง ดูดนมแม่เด้อ บ่แม่นแม่เอานมขวดไปส่งเด้อ ดูดนมยายเพ็งน่ะ ดูดนม นมจากเต้า เขาบ่อยากอายหมู่เนาะ ป.1 โน โนสน โนแคร์ ดูดอย่างเดียว หิว ก็เนี่ยนั่งดูดกระตาบกระดาษ นี่แหละ เข้าห่ม เตี้ย เนี่ยก็เข้าห่ม เปิดเสียบักตะแลงใส่เลยล่ะ ครับ อิ่มอยู่บ่ล่ะ อิ่มจนแล้ว กดออดพุ่นแล้ว กดออดขึ้นห้องพุ่นแล้ว มึงพ่อ ป่านนั้นยังสร้างน้ำอยู่ อีกนิด นิด นิดนะ อีกนิดแม่ อีกนิดแม่ แม่ยูหัวไปโรงเรียน ไปขึ้นห้อง ผู้กดออดแล้ว ความฮักของแม่เนาะลูก โอ้น้อยน้อง ความฮักของแม่ หมู่ ย้านลูกหิวนมก็ไปส่ง หมู่แล่นเล่นน่ะ บ่มีไผดูดติ กินนม เกียร์ก็ฮ้อ อีหยังก็แล้ว หยังมองก็แล้วติ สมัยนี้ก็สิส่ำเด็กน้อยติดขวดแล้วเนาะพี่น้อง สมัยนั้นมันบ่ ก็บ่มี มีขวดอยู่แห่งคนบ่ค่อยนิยม คนนิยมแต่กินลูกกินแต่นี่ เอาเกียร์ก็ฮ้อมา ข้อยก็ดูด ดูดแล้วข้อยก็ต้มถิ่ม ดูดแล้วข้อยก็ต้มถิ่ม หมดขมข้อยก็กิน เอามาโลด ข้อยฮู้เนาะ ข้อยฉลาดเนาะ ข้อยฉลาดจนได้น้อยๆ พุ่นเนี่ย นี่เหรอ ฉลาดก็ยังไม่แม่นอ่ะ ตำปลาทูเค็มแซ่บพี่น้อง บ่ได้กินโดนเลยนะ กล้าง ดูดแล้วก็ถุย ดูดแล้วก็ถุยติ โอ้ย บ่อยากอายฮอดหมู่ซ้ำ หมู่แล่นเล่น เจ้าของดูดนม ปลาทูเค็มครับ ครับ เอาไม่กินนะ ชาร์จรถไฟฟ้าไว้ เอามันออกขี่เนี่ย ลางเทื่อครูสอนหนังสืออยู่เนี่ย ครูก็ใส่เสื้อนี่นะ บ่แม่นลามกเด้อ เห็นนมครู น้ำลายไหลหยดๆ อยากกินนมแหม อยากกินนมแหม เขาบ่ขอครูกิน ฮะ ขอจังใด ครูสิฮ้ายเอาเนาะ ซุมื้อก็ยังอยากกินนมอยู่เด้ ซุมื้อคิดฮอดตอนน้อยๆ นมใหญ่ มันไปอยู่ที่ไหนแล้วย้อนอยู่ บ่อยากกิน บอกแล้วไง บ่อยากกินนมแม่เลย อยากกินนมเมียซุมื้อ ไม่บอกแล้วไง ซุมื้อบ่อยากกินนมแม่ มันเบิดน้ำแล้ว แล้วบัดนี้ อยากกินนมเมียมันยังตึง สิด่าแข็งเถอะ บ่เว้าเลยเมีย เมียให้กินนมอยู่บ่ เป็นหยัง เจ็บบ่ ขี้เดียด โอ้ย เอายามากินนะ เจ็บแขน มื้อคืนได้กินอยู่บ่ ก็กิน มื้อคืนบ่ได้กินเด้ กิน ข้อยให้กินอยู่ กินกับยา อ๋อ แม่น เขาว่าบำบัด ประคบ ประคบร้อน แต่ว่าก็อาการโอเคเด้ ประคบร้อน บ่ค่อยปวด มันหลาย มันแฮง โอ้ย เอาเข้าใส่พร้อม สวัสดีครับ ไปหากินนมเมียครับ